เคยกินบ่ครับพี่น้อง แกงฮวกครับผม ใส่บักฟักเด้อ มื้อนี้ผมสิบอกสูตรครับ เฮ็ดง่ายๆ ครับ เอาน้ำตั้งใส่หม้อ จากนั้นใส่ตะไคร้นะครับ แล้วก็ใส่เครื่องแกงครับ ก็หอมแดงกับบักพริกนี่ล่ะ ตำให้เข้ากัน บ่ต้องใส่เผ็ดหลายเด้อ เพราะว่าเมนูนี้บ่ให้เผ็ด และที่สำคัญลืมบอกว่า อย่าลืมใส่ใบบักหูดครับ ใส่น้ำพอจ่อเด้อ กะประมาณอย่าใส่หลาย จากนั้นใส่น้ำปลานางลงไปครับผม ปรุงน้ำปลา ผงชูรสใส่จักหน่อย พอน้ำเดือดแล้วนะครับ จากนั้นก็ใส่โตลูกอ๊อดครับ ลูกฮวกของเฮานี่ล่ะ ใส่ลงไปพอเขาเหยียดเนาะครับ บ่ต้องถึงขั้นว่าสุกครับ จากนั้นให้ใส่บักฟักแฟงที่เฮาเตรียมไว้เด้อครับ หั่นไว้บางๆ แบบนี้ล่ะ อย่าหั่นหนาเด้อ มันสิบ่เข้ากันครับ จากนั้นครับผม พอมันเริ่มร้อนแล้วนะครับ ก็คนให้เข้ากัน เพราะว่าช่วงแรกเฮาสิบ่คน ย้านมันคาวเนาะครับ คนให้เข้ากันแบบนี้ รอให้สุกจักหน่อยครับ จากนั้นครับ ใส่ใบแมงลักเข้าไปครับ มอดไฟครับ คนแค่นั้นล่ะ พร้อมเสิร์ฟรับทานครับ แซ่บอีหลี แกงฮวกเมนูนี้ครับ มักรสชาติใดก็ปรุงเอาเนาะครับเนาะ แซ่บๆ นัวๆ ครับ ที่จริงผมตั้งใจว่าสิแกงใส่แตงโมอ่อนครับ แต่ว่าผมหาบ่ได้ครับ ก็เลยแกงใส่ฟักแฟงแทนครับ ถ้าไผมีแตงโมอ่อนก็ลองแกงใส่แตงโมอ่อนเบิ่งเด้อ แซ่บคักเด้อครับ